อละ นี่อาหารเธอนั่น โอ้ย สวัสดีก่อน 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 หิว มึงแน่นี่นะ เงินอันพี่อันเพิ่นฝากมาซื้ออัน โอ้ย มดขึ้นเต็มเลย กะบ่กิน หมาทำไมไม่กินอาหารเม็ด ไม่กินอาหารตัวเอง อยากกินอาหารคน นี่ไงคะ อาหารเธอ ข้าวผัดจ้า โคราชชอบกินข้าวผัดเลยทุกคน หันเด้นะ หันเด้นะ มีแต่มด โอ้ย สร้างได้เนาะ เฮ็ดอะไรอยากนะ ฮะ เฮ็ดอะไรคันอยาก ให้กินครึ่งหนึ่งก่อนพี่น้องเอ้ย ข้าวผัด 20 บาท ให้กินครึ่งหนึ่งจ้ะ เอาไว้กินมื้อแลงอีกครึ่งหนึ่ง เพราะว่านางกินบ่ได้กินหลาย นางกินบ่เบิด เบิ่งติล่ะ หมาชอบกินข้าวผัดค่ะ อาหารที่ของสุนัข สุนัขนี่นางไม่กินนะคะ กินให้มันเบิด อันนี้ไว้กินมื้อแลง หิว หมากันจักเลี้ยงยากอยู่ได้พี่น้องเอ้ย มันบ่ได้กินคือหมาทั่วไปนะคะ ปลากระป๋องนางก็บ่กิน อาหารเม็ดนี่ก็กินแต่แรกๆ กินก็บ่ได้กินหลายดอก ซื้อมาให้ถุงหนึ่งน่ะบ่ได้เบิดซ้ำ กินนางก็กิน นางกินเลีย กินแบบผู้ดีมากเลย กินมันเบิด กินมันเบิด ก็สวัสดีตอนสวยเด้อจ้าพี่น้อง หาก็ซักผ้าซักแพรแล้ว จน 11 โมงครึ่ง กินมันเบิดนั่น ตอนหมูนั่น กินแล้วก็ซ้ำนี่ บ่าวน้ำโทรมาว่าสิไปกินแกงหน่อไม้บ่ เพิ่นกำลังสิแกงหน่อไม้อยู่บ้านตุ้ยๆ พี่น้องเอ้ย เพิ่นว่าให้เก็บฟางบักอึ ฟางบักอึไป โอ้ย งัวก็หิวน้ำเลย บ่ได้เลยปล่อยขึ้นมากินน้ำ ต้องไปปล่อยงัวกินน้ำซะก่อน กินให้มันหมดลูก อันนี้เอาไว้กินมื้อแลง มา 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 ไปกินน้ำ กินน้ำ หิวน้ำเลย โอ้ย ประตูนี่ก็ได้ ได้เลยลูกนะ นางพอใจไปทางใดเลย นางพอใจนะ ลูกเพิ่นไปทางใด ไปอยู่นำหมู่อยู่ลุ่มพุ้นบ่ มาแม่ มาแม่ จักไปทางใด กุมม่วงพุ้นบ่ มันก็ฮ้องหาแม่อีก กินน้ำ ไปกินน้ำ หายมันมีฟางมันอยู่บ่ โอ้ พอมีอยู่ จริงจ้ะ โอ้ โอ้ ละนอ นี่ไงดอกฟางมัน ฟางบักอึ ก่อนเบิ่ง แก่โพดบ่จักพี่น้องเอ้ย ดึงเอาโลด โอ้ ไม่หัน มันจะเก็บครั้งแรกนะนี่ดอกฟางมันนี่ ลูกมัน โอ้ย ลูกมันก็คือเป็นแบบนี้พี่น้อง ลูกมันหลายอีหลีคือว่าแหละ มันเป็นซ้อนๆ อยู่ โอ้ย มันไม่โฟกัสเลย เราเก็บไม่ให้ถูกลูกอ่อนมัน โอ้ยเนาะ มันมาเป็นอยู่เหง้าก็เป็นเนาะ หมากมันพี่น้องเอ้ย สิบอกว่าต้องผสมเกสรมันด้วย แต่เราไม่ได้ผสมดอก ผักคะน้าเขานี่ก็จะแก่แหละ มาเก็บซะก่อนพี่น้องเอ้ย มันยากโทรศัพท์ หอดนั่นนะพี่น้อง สวยๆ แต่ว่าดอกฟางมันได้ซ้ำนี่พี่น้อง มันบ่ทันใหญ่ พอได้ใส่แกงหน่อไม้จ้ะ ตามกินลงไปกินแกงหน่อไม้อยู่บ้านตุ้ยๆ พี่น้อง โอ้ย หอนเด้ แม่นางเด้ซะ อู้ย แบบหมูแต่เช้าป่านนี้ยังบ่มาอยู่ อ๋อ เครื่องแกงเพิ่นบ่นี่ อ้าว ข้าวปุ้นได้ส่ำเนี้ยค่ะ อันนี้ก็ได้ มาซอย มาซอย โอ้ย น้ำอยู่บ่ ฮะ สบายดี บ่ได้อาบน้ำ ทำไม เยอะเฮ้ย อย่า ผัวไล่หนี ผัวไล่หนี ฉันนี่ไล่ผัวหนี เอ้า ฉันบ่อยากอาบน้ำ โอ้ อาทิตย์หนึ่งก็จะอาบเทื่อหนึ่ง สาวสีกะ สาวสีนี่อาบคู่มื้อเด้อ ถึงสิหนาวส่ำใดก็ได้ ฉันรู้สึกว่าฉันลืมขาตั้งกล้องอยู่เฮือนลอยบ่วะ บ่เห็นอันหนึ่ง เฮือนวัน เฮือนลอย เข้ามาแหละ อันตอนนางลาเอาถ่ายน่ะนะ เฮือนสลอย เดี๋ยวซื้อข้าวปุ้นมาตำอีกค่ะ อีห่าตำอยากกินข้าวปุ้น ไปหาซื้อหมูกับไอ้แขก โอ้ย ไปแต่เช้า คุณยังบ่ได้หมู ยังบ่เห็นเดี๋ยวนี้นะ เออ มันขึ้นมานั่นบ่ อ่างทางใจ หมูเจ้าของเพิ่นน่ะปล่อย วันนี้มันหาบ่เห็นเดี๋ยวนี้นะ มันก็ไปแล้วว่าเนาะ สู อย่าขายเพิ่นปล่อย ยาว มันหากว่าตอนมันบ่อยากลายดอกฟางมันนะ เขาบอกว่าเด็ดยอด มาก เด็ดยอด โอ้ย มากนะ หลายหลาย หลายก็บ่จ้า จงไว้อย่างละอัน สิจงเท่าใด เฮาตัดออกบ่ เจ้าเลือกมากตัวใดมันเป็นตาแล้วเอาไว้ เออ มากนี่ เนาะ ก็จง นั่นแหละ FC บอกอยู่ คันหลายมากเลยก็บ่จับ คันหลายแล้วก็บ่จับ แล้วก็น้อย เป็นน่ะ เป็นโพดโพ แถวเหง้าน่ะก็เป็นหมากนะ แล้วบัดนี้ยอดมันเคยได้จักเทื่ออยู่ ยัง ฮะ มันก็บ่ได้เครือยาวปานใดนะ อย่าคือบักแตงพุ่มประมาณ มันบ่เครือยาวอยู่ แต่คือความหมายว่า สมมุติว่ามันก็เครือมันสิออกไปเนาะ สมมุติมันออกไปอันนึง แล้วคันเฮาเด็ดปุ๊บ มันสิแตกออกชะงะจังซี่ มันสิได้หลายหน่วย มันสิแตกทุกข้อ โอ้ย นี่นะก็ว่ามันหลายโพดแล้ว มันหลายโพดแล้วมันสิจับไม่ถือไม่ล่า ไม่รู้สิ แต่มันลูกงามอยู่นะ แล้วก็เลือกแต่ลูกใหญ่ๆ มื้ออื่นนะขายเอ้ยเอ้ย โอ้ จักแหละ ซาแต่เก่ายายนี่ปลูกก็บ่เป็นหมาก เพราะหมาก ปลูกบักแตงก็บ่เป็นหมาก อันนี้เดลี่โอปลูก เป็นหมากผัดดกอยู่ ปีหน้าแล้วปลูก เมื่อวาน โอ้ย เมื่อวานว่าปีกายได้เท่าใดจังหมาก หลาย ใช่ ได้แต่ยอด เออ มื้ออื่นนะ เออ ได้ อันน่ะ ได้แต่ยอด อยากให้หมากมันนั่นน่ะ มันต้องเฮ็ดขึ้นขาง หมากแตงถ้าแบบนั้นมันบ่จักไง มันบ่ได้ขึ้นขางแต่รอบ เพิ่นเก็บลงให้แม่เพิ่นกระทุงหนึ่ง หมากน้อยหมากใหญ่ งอหมากแง่ โอ้ย ยังบ่ทันได้กินข้าวเช้าได้นี่พี่น้องเอ้ย จน เบี้ยสลัดน่ะจะเอาไหมน่ะ จงไว้ มันไม่มีที่ปลูกแล้วแหละ ก็เธอว่าอุตส่าห์ ฉันก็หว่านในผักชีใส่แล้ว ค่อยสิขุดปลูกเพิ่ม ก็ได้ เธอปลูก มันยังบ่หลายแล้ว มัน 10 กว่าเบี้ย มันเบี้ยบ่ทันใหญ่ครับ นี่ก็เลยว่าเพิ่นโทรว่ามากินแกงหน่อไม้ตะกี้น่ะ อามาล่านั่น ชวนหมู่น่ะไปนาดอกไม้ หากบัดหมู่ตอบ หมู่ถาม แล้วก็โทรหาก็บ่รับ บ่หยัง แล้วก็ แล้วบ่ได้ไป อันแชทหาหมู่อยู่ หากบัดหมู่ตอบคืนแล้วบ่ได้เคยอ่านนะ จนมือไหม้ อันนั้นนะ คันหมู่บ่ตอบแล้วฮ้ายหมู่คือหยังนี่ มื้อวานนี่เด้ เพิ่นอันส่งไอ้อีหยัง FC นะ ว่าอีสีตีกันกับผัว แล้วเพิ่นน่ะส่งมาให้ฉันเบิ่ง เฮ้ย อ่านเบิ่งคักๆ ในนาง นางโพสีจ้า บ่แม่นนางสีนี่ เพิ่นละว่าอีหยังผิดกันอีกแล้วบ่ เพิ่นน่ะว่า แล้วก็แชทหาพ่อเสี่ยวเพิ่นน่ะ เพิ่นน่ะยังบ่ได้ฮู้ว่าพ่อเสี่ยวเพิ่นลงอันบ้าน นางละว่าฉันผิดกันกับผัวอีกแล้ว จ้า คนละ คนละสีค่ะ นางเบิ่งแน่ เจ๊สายแดกเอาลง เจ๊สายแดกสิมาเอาฉันลงเฮ็ดหยัง บ่ได้กันว่ะ เออ เจ้าฮู้เมื่อแล้วบ่นาง ก็เลยว่า เออ แล้วเพิ่นก็หัว เป็นแล้ว เสียงหุ่นเพิ่นหัวแล้วก็ โอ้ย คักเด้อ ตะกี้ว่าสิเอา 2 โล มันผัดมีแต่อันนี้ มันมีแต่ถุง 50 เลย ย่านแบ่ง ย่านบ่พอกิน โอ้ย หิวข้าวอยู่ได้นี่นะ อ่ะ เออ แม่นั่นติดข้าวเฮาน่ะมีชิ้นแห้ง เออ เอามาหยำก่อนดู แต่ว่าอยู่แต่บ่อรถ โอ้ย นี่ซ่ำนี่แหละมันพอดีแซ่บพี่น้องเอ้ย หิวข้าว หิวข้าว นี่ไง เฮ้ย โอ้ ไม่ใช่ท้าบ่ เออ มันขัดโฆษณาบ่ได้หยัง อันโทรศัพท์นางน่ะลงคลิปมาตั้งแต่ 9 โมง ป่านนี้เฮาก็ได้ สัญญาณเรื่องอะไร บ่จัก อีกอย่างกับเพิ่นพาแม่เพิ่นไปบุญบ้านอิหยังแหละ เขาเจ้าเล่าเด้ ขันโฆษณาซะก่อน เนี่ย เขาบักน้อยๆ บอกฮักบ่ บ่ เนี่ย อันนั้นน่ะบ่เล่า เอาเล่ามาดู ขโมยโจรอีกแล้วพี่น้อง เอาเล่าเรื่องขโจรนี่แหละ เออ ว่าเรื่องขโจรอีกแล้ว แต่ญาติโจรบ้านใด อ้ายน้องไม้ เออ พ่อน้องไม้ โจรบ้านนาวา เออ กินหมวกไว้แล้วเขารู้จักเลย ไผล่ะ บอกมาได้บ่ ฮะ เคนใด ยังหรอก นั่น ผัวเพิ่นน่ะ ผู้บ่าวเท่านั้น ผู้บ่าวเท่านั้น ผู้บ่าว ผู้บ่าวอีกแล้ว เออ อันนั้น บ่แม่นบักน้อยๆ เลี้ยงบ่กุ้มบ่ นี่ บ่จัก ผู้ดำๆ มองๆ นางตลอดนั่น ผู้บ่าวนางนั่น บ่แม่น บ่แม่นตัวนี้ใด เอาคนใหม่บ่ งัวครัวอยู่พุ่นนั่น อยู่ในหั่นนั่น เออ เอาเข้า ข้าวนะเธอมาอยู่ บ่ แนวกินนำ เพิ่นผู้พายธงยาม ไทยอันกระสอบ เด็กน้อยคือผู้ใหญ่ วัยกลางคน กลางคนก็ 30 ปลาย แล้วเขาสิเฮ็ดอะไรบัดนี้ เขาฮู้โตเลย ห่วย ก็จักแล้วเอ้ย เฮาก็บ่จัก แจ้งพ่อบ้านบ่ ไปเท่าไหร่นะ สองโตหรือสามโตเนี่ย โอ้ เป็นกำลังปงคนบัวหั่นนะ กำลังคนบัว มันลักไปกิน มันลักไปเซิง จักลักไปกินหรือลักไปขาย ก็ข้อว่านั่นแล้ว อันเนาะ มื้ออันบุญบ้านอำลาน่ะ น้ำจังบ่ขึ้น เฮาน่ะ โจรหลายเด้อสู เฮาน่ะขึ้นไปนอนอยู่โรงงาน มาแล้ว มาแล้ว ส่วนน้ำนำ โคตร พอดีแล้วสิเอาเงินให้อีคิวให้นำพ่อเพิ่นเลยพี่น้องเอ้ย บ่ได้ไปแว่ ในสายหมูน่ะคือบ่ได้พอโต ไปเล่นบุญบ้านแท้ๆ ก็บ่ได้ไป ย่างจนเอ็นหีเข่ง จ้า สวัสดีจ้า จะเป็นสวัสดี คันว่าบ่อยากขายผัด เป็ดเชชวนหรือผิดประดง โถ บ่ได้เหมาะ บ่ได้เหมาะ ยังไงมาเฮ็ดเชชวน อ้าว บัดอันเอฟซีสิเลี้ยงอันอาหารทะเลนี่สิบ่ผิดประดงเบ้า ผิดก็สิกิน แล้วจักโตหมูนะ เอาก็ได้ผักกระเดา บ่ได้จักโต บ่ได้จักโต มันเข้าตา ลงเฮือนซ่ามา เพิ่นยังอยากกินข้าวกินปลาอยู่ แล้วบ่ได้โทรนัดกับเขาบ่ มันนัดแต่มื้อนั้นดี ก็บอกว่ามื้อนี้สิไปเอาผักคัง ผักคังใส่อิหยัง เพิ่นลอดออกเมิด หมูน่ะก็ได้ งางทางใจ ไปหาอยู่แถวห้วยแถวฮ่องน่ะก็บ่เห็น บ่แม่นเขาลักไปแล้วบ่ รถแล้วก็จนเราบ่ให้กินข้าวเที่ยงนำ แล้วตะกี้แล้วว่าเราซื้อซี้น 500 แล้วบัดใกล้อยากเพลแล้ว บัดว่าสิเที่ยงเพิ่นแล้วว่า อ้าว รถเนี่ย ถามมากินแกงหน่อไม้นี่แหละ ข้อยยังห่างท้องมากินแกงหน่อไม้นี่เดี๋ยวนี้นะ ได้ไปสีแล้ว เบิ่งในป่านนี้ห้องก็โทรหาได้นางคำบ่อนนี่ ก็ใช้มาขุดๆ โหล ว่านั้นนะ ไปบ่ แล้วได้มึงบ่ตอบกูมาบ่แล้วว่า อะไรว่ากินแกงหน่อไม้พี่ อ๋อ มึงน่ะยังบ่ตื่นอยู่ มาชวนหมู่ไปบ่ นอนซะ มื้อใหม่ขนาดแล้วก็ได้ ให้มันแต่เช้าแล้วก็จริงจังในอันนี้ บัดยามกูตอบไปแล้ว กูซักผ้าแล้วก่อน ก็บ่ว่าแนวใด กูโทรไปก็บ่รับ มันก็ตื่นเลยนะ โพดโพ แม่นางตื่นสาย บัดนั้นน่ะมันนัดหมู่ชวนหมู่ แบบว่าห้องก็ตื่น มือเด้อพ่อแม่เว้ย แต่รอด เออ พวกนางมันหลับต่อ เฮ้ย สักแตงโมไทยมาแลกข้าวดอกปาก คนใหญ่ขาเด้อ เออ ก็เลยลุกมาแบบ โอ้ บ่แม่นเขากินเบิดแล้วบ่ ต้มปลาคอใหญ่น่ะก็ได้ บ่ได้เฮ็ดบ่ ข้าวปุ้นข้าวปั้น เออ ไปลุกไปกินซะ มื้อน่ะ กูสิกินแกงหน่อไม้นี่เดี๋ยวนี้ ก็เฮ็ดบอกเด้อ แขก แกงหน่อไม้สดๆ นี่ สะพรั่ง เออ อร่อย อร่อย ผู้ใดเจ้านะ เออ สิลงมากิน ตอนไหน นี่ ว่างเลย อีเน่ามึง เอ้ย เป็นคนขี้เจริญนะ ยุ่มๆ เลยมันติงนะ สายเล่าแล้ว และเรื่องขจูน จบแล้ว โจรน่ะไปลักเป็ดอันพ่อน้องไม้ แขกระวังเด้อ ดูสินะ รับซื้อของโจร ที่หมวกไว้ ระวังบ่ ไอ้แขกแต่กะ ไอ้แขกมีประวัติแล้วได้รับซื้อของโจร รับซื้อของ ผู้พายทงยามนั่นแหละ หมวกผู้พายทงยาม เป็นเหี้ยจักโต สาม นั่น แม่นว่าไอ้แขก เขาไปขายให้เจ้าบ่ จะได้มีไปขาย แต่เบาเอื้อก็เบาน้ำเด้อ ไปขาย แน่ เออ อันนี้เป็นเรื่องเลย นั้น อีกแล้ววะ เพราะว่าเสี่ยวไปส่งให้ เขาจะเอาไปส่งให้อยู่นี่นะ เฮ้ย เอาประมอนว่ามื้อวานนี่แล้วก็ขี่รถไปเลย แล้วให้เอาให้แม่แล้วว่า แทงมื้อวานนี่นะ ย่างขึ้นมาป้องนี่ได้เกี่ยวทั้งพูดแล้ว เมื่อยน้ำเนาะ อันพวกนั่นนี่นะ นั่นนี่แหละ จังหวัดอันนี้ เฮาก็บ่อยากจ้งไว้หลาย อันนี้ก็นอนเฝ้าเฮือน อันนี้ก็คือไปนอนเฝ้าโรงงานมื้อน่ะ เป็ดเพิ่นแห่งกะคันค้างไว้ตลอด ก็จับเอาเลยแหละ เอากระสอบไปจับเอาเลย บ้านเฮามันบ่มีนั่นนั่นดอก บ่มีจังใด๋ บ้านนาหนองผือก็คือกัน คือนั่น ไล่จับกันอยู่ จับเรื่องหยัง ไล่จับลักเป็ดลักไก่นี่ มื้อนี้ มันหักไล่บ่ทัน มื้อก่อนนั่น ก่อนบุญนวคำนั่น กลางคืน เออ แต่ว่าผู้เก่าเราบ่จักบ่ ก็บ่ฮู้ ขายแขกเราบ่จัก ก็บ่จัก มันก็เว้าบ่ได้เฮ้ย ก็คือว่าอย่างนี้ มันมีหมดนั่นแหละ ขโจรขโมยนี่นะ ทั้งน้องเย็นนั่น แล้วแต่เนาะ แล้วแต่อันเจ้าที่ไผสิคุ้มครองให้ โอ้ย เจ้าที่ก็ซอยบ่ได้แหละ คันมันมาลักน่ะเนาะสู นี่เป็นกลุ่มท้าย อันนี้มันจะได้ 60,000 ไผ เออ พวกน้องนั่นนะ เฮ้ย ในใจนางฟ้าผมมึงเอามาให้กูนะ ขนาดนี้ก็ตีกัน แต่ว่าเนาะ มันจะได้ 60,000 มันบ่พอกับมาแกง ไปตีกันนะ มึงกับบักนนท์ ไปหนึ่งกิน ได้ยินอยู่บ่แม่ใหญ่ มึงก็ตีกัน มึงดูกับบักนนท์ สิตีอยู่ ตี โจรมัน ตีเซิงมันนั่น บ่ได้ให้ตีแนวอื่น มันบ่ตี โจรมันเอาคืน โจรมันเอาคืนนี่มันบ่ตี มันบ่จักตีแล้วมาตีกันนี่มา แขก มื้อนั้นหมู่เว้าไปคือเขิน เออ เออ ก็เว้าเรื่องดึงผ้าสะโลงผัดเขินนั่น คือมาเขิน ย่านข่อยน่ะสิเว้า เออ เออ ย่านแล้วเอ้ยเนาะ สองขาหนา อยากว่าเลย โอ้ย กะย่านแต่ว่าแกว่าแปดโพดได้ว่าก็ว่าแปดเท่าเดียวเนาะ เอาพอไอ้แขกแล้วก็สิฝากเงินให้อีคิวเลยซะพี่น้องลืม โดนไอ้แขกเว้าไปว่ามาบัดเขินไอ้แขก เฮ้ย เขามาขอข้าวว่าแตงโมนี่พากินอายุ เขามาขอข้าวว่าซะ บ่เล่าให้ฟัง ไอ้แขก ฝากให้น้องคิวด้วย วันนั้นขอโทษเยอะ ๆ ขอบคุณหลายๆ พี่น้อง ขอบคุณพี่ๆ จ้า เดี๋ยววันละ ขนม พี่เขาให้มาเลี้ยงอาหารทะเลอีกแล้ว เราจะกินวันไหนเหมาะ ขอบใจหลายๆ แล้วบุญเดือน 3 ซะเนาะ ให้โชคให้ลาภหลายๆ ถึงรางวัลที่ 1 แล้วบุญเดือน 3 ซะเนาะพี่น้อง เขาจะ ยังถามนางตุ้ยว่าเพิ่นบ่ได้เฮ็ดกะปูนบ่ปี ยังไงก็ขอบคุณพี่ทีอีกเด้อจ้า ที่จะเลี้ยงหมู เอ้ย อาหารทะเลทีมงานเรานะคะ ขอบคุณหลายๆ จ้า เราจะกินที่ไหน นาบ่าวแขกหรือว่าที่ไหนก็จังว่ากัน จะแม่นว่าซ้ำเงา อันใด ย่าต้มอันนี้แหละ โอ้ย หมากโมคือแดงใจหาย เรื่องของเรื่องเนาะ บอกให้ถ่ายตั้งแต่ตอนนั้นสิเอารถไถไปพี สิไปค่ะ ได้ตับกะสิออก มันขับรถไปหางโตแต่คืนนะ บอกให้หลีกออกเก็บทางมันก็บ่หลีก เออ อยู่ในนี้จักโตเจ้าก็บ่อยากดูเนาะ ทางมึงน่ะมีหม่องหลีกอยู่บ่ เจ้านั้นมีกันสั้นอยู่ สองพี่น้องพากันมาแต่หาซื้อหมู บอกว่าให้กูขากล้องไป เอ๊ะ เฮ็ดจังไปแต่ทางใดคือแต่เฮือนลงแต่เฮือน ใจร้อนเว้ย กะขี่รถไถไปกะให้กันไปด่ากัน สิค่ะ ลงย่างคลิปน่ะ ขับรถไถไปบ่ บ่ ขับรถไถไปบ่ ไอ้แค่ขี่รถไถในแห่งคืน ขอบอกให้ เออ ตาย เอิ้นกะมากินจับตายได้ มาเอาไปโตดแต่คืนนะ มันยังหัวใจ ได้ คนมือชมมันได้ ตุ๋ยมันได้ เจ้าขี่รถซาเล้งหัวขวมหัวหงาย ชุกขวากะยัง โทรศัพท์กันสั้นไป จะไปจับโทรศัพท์สองมือนี่มันก็ลุก มึงถ่าย แม่นแล้วเพิ่นละจับขากล้องละจับแนวนี้ เฮ้ย มันก็จับ มันเบิดมือคู่นิ้วแต่ละ จับแนวนี้ จับแนวนี้ แต่ละอย่างเงี้ยมันจะอยากให้แต่ข่อย หมู่ มื้อนี้นะ ของแนวหมู่กับญาติแม่ ไปนำกันก็บ่อยากสุด นี่ เส้นทาง เจ้านี่ไปแบบนี้ เออ หมู่ก็ยังไม่หลุด อันนี้แหละ อันนี้แหละแนวนี้ แล้วที่จะมาขี้เดียดเท่าไหร่ครับ เขาบอกว่าทาย มันฮอดสิตกพุ้นแล้วเนาะ โทรศัพท์มือหมู่ก็ยังมัน เมื่อกับหมู่น่ะเจ้าแนวนี้เพิ่น หมู่ก็ยังอันโทรศัพท์นะมันหลุด บ่แม่นเอาขึ้นทางเทิง มือน่ะเอาขึ้นทางเทิง บ่ได้ว่า เออ จีบนิ้วคือสอนเฮ็ดน่ะคือ อยากชวนหมู่ไปหาอัน หาเห็ดบด โอ้ย เป็นว่าบ่คือ มันย่างมาฮอดคือสิว่าดี ไอ้แค่เห็ดบดเราคอยหลาบแล้ว ไปเดี๋ยวมื้อนี้จังมาอันซุมแซวกินแกงหน่อไม้กันเด้อจ้าพี่น้องเด้อ เจสซี่ก็กะถ่ายคลิปอีกแหละ อยู่เฮือนกะซักผ้าสองทางสามทาง เฮือนอันเจ คันลีโอกะลงคลิปบ่ได้ ขี่รถไปเอาโลด แล้วตามคลิปหน้ากันทั้งทำไมช่องแม่นางแม่นึง ทีมงานของเราก็แล้วกันจ้าพี่น้อง ส่วนเงินอีคิวฝากให้กับพ่อแขกเลยเด้อจ้า ขอบคุณพี่ที แล้วก็ขอบคุณที่โอนเงินมาเลี้ยงอาหารทะเล เราจะได้กินอาหารทะเลอีกแล้ว เฮ้ย ได้ตุ๋ยสิบ่ผิดขี้กากบ่เด้ ตำเนาะ ตำ เนาะ เราจะทั้งย่างทั้งตำเลย ทั้งกุ้งทั้งหมึก เนาะค่ะ ไปพี่น้อง ไปเลยจ้ะ ไปนำกันหักขากันนะบ่ กัดกันบ่สุดเส้นทางยังว่า หักขาเบิ่งกา มึงก็ค่อยๆแน่ ค่อยแน่ เบิ่งแน่หนทาง เออ โยมมันสิพาไปหายิงแขวอยู่แถวบ้านดงมังมีนะเฮ้ย นั่นดิ มันเกี่ยวดิบนะ บ่ อันนี้เด็ดมักหล่อบ่